매일 밤 입을 벌리고 자는 당신, 혹시 코골이까지 있다면 주목, 코숨 테이프로 고민을 해결해 보세요. 시중엔 다양한 입 벌림 방지 테이프가 있지만 오늘은 지진이 코숨 테이프를 솔직하게 리뷰해 볼게요. 정말 효과가 있는지, 어떤 분들께 필요할지 꼼꼼히 알려드릴게요. 코숨 테이프는 피부 자극이 적은 실리콘 소재의 이유정 한의사가 개발에 참여했다고 해요. 사용자 후기를 보면 아침에 목이 건조하지 않다, 코골이 소리가 줄었다는 의견이 많지만 접착력이 약하다는 의견도 있었어요. 코숨 테이프는 입술 주변 근육 이완을 막아 입 벌림을 방지하고 코 호흡을 유도해 수면의 질을 높이는 데 도움을 줄 수 있대요. 코골이, 구강 건조, 잦은 감기로 고생한다면 한번 사용해볼 만하겠죠? 특징은 다음과 같아요. 피부 자극이 적은 실리콘 소재, 이유정 한의사 개발 참여, 입 벌림 방지 및 코 호흡 유도, 수면의 질 개선 효과. 코숨 테이프, 아침에 목이 촉촉해지는 효과가 있을까요? 코골이 소리는 정말 줄었을까요? 실제 리뷰를 소개할게요. 남편 코골이 때문에 밤잠을 설쳤는데 코숨 테이프 사용 후 코골이가 많이 줄었다는 후기가 있네요. 처음엔 답답해했지만 다음날 아침엔 편안해했다고 해요. 이제는 알아서 코숨 테이프를 찾을 정도. 코골이로 고민이라면 강력 추천. 비염 때문에 입을 벌리고 자는 경우에도 코숨 테이프가 도움이 된다는 후기도 있네요. 코로 숨 쉬는 연습을 할 수 있게 되었다고 해요. 처음엔 답답했지만 며칠 사용 후 적응해 편안하게 잠들 수 있게 되었고, 아침에 일어났을 때 입안 건조함과 목 아픔도 줄었다고 합니다. 피부 자극도 적고 떼어낼 때도 부드러워서 비염 있는 분들에게 강추.